여러분, 안녕하세요. 오늘은 이상한 실험을 구경해보도록 하겠습니다. 우선은, 우와, 신기하네요. 이렇게 만들면 막 이렇게 막 이런 거 나오는 걸로 생각하고 막 이렇게 하는데, 우와, 진짜 이상한 실험이다. 실험. 지옥으로 가겠습니다. 맞아요. 지옥. 이 실험이, 왜 이래? 우와, 무서워져. 우와, 신기해요. 고양이가 있어요. 겁나 귀여워. 고양이가 있어요. 겁나 귀여워요. 미야우, 미야우, 미야우. 제가 좀 실험을 해볼게요. 오, 이상한 실험이야. 뜨거워. 오. 정말 신기하네요. 어디요, 고양이? 고양이 어디 있어요? 여러분, 이번엔 지옥을 갑시다. 고양이 없어요. 고양이 어디 있습니까? 네? 여러분, 제가 여기서 신기한 걸 보여드릴까요? 실험은 이 정도는 해야죠. 여기서 자보는 거예요. 그럼 어떻게든지 보여드릴게요. 이렇게 됩니다. 잠에서 악몽을 꾸다가 세상을 떠날 수도 있어요. 그러니까 여기서 꼭 자면 안 돼요. 침대가 폭탄이 돼요. 참 신기하다. 편리한 도구. 지구에는 이렇게 편리한 도구가 많아요. 드라이버는 도구요? 이게 폭탄은 라이터로 해가지고 이렇게 터뜨리지만 침대는 이렇게 터치만 해도 터져요 그냥. 짱 좋아. 드라이버. 집이 어떻게 가니? 우선 두 번째로는요, 실험할 것. 이렇게 된다. 진짜, 와. 너 어떻게 왔니? 아까 누나 쫓아왔지. 오케이. 여기서는요, 신선하고 이렇게 나 갈게. 저도 가고 싶어. 이게 부시고 나 물을 뜯었어. 어디 왔지? 장난 아니야? 여러분, 여기까지 마치도록 할게요. 고양이가 어디 있습니까? 고양이 여기요. 여기. 여기 있네. 존나 막이네. 겁나 귀여워. 오, 여기. 야! 빨리 끄드릴게요. 여러분, 오늘은 여기까지만 하도록 하겠습니다. 안녕히 계세요.